ఫ్రెండ్స్, మేమైతే ఎల్జీ రెఫ్రిజిరేటర్ ఆన్లైన్లో తీసుకున్నాము. ఇది ఎలా ఉందో మీతో షేర్ చేసుకుందామని వీడియో చేస్తున్నాను, చూసేయండి. ఇది 5 స్టార్ అనమాట. 185 లీటర్స్ వాళ్ళే వచ్చేసారు. 5కి తెచ్చేసారనమాట. మనమైతే తెచ్చుకోలేం కాబట్టి ఖచ్చితంగా వాళ్ళే వచ్చి పెట్టిచ్చేస్తారనమాట. ఎలా ఉందో కూడా కమెంట్ సెక్షన్లో షేర్ చేసేయండి. ఈ కలర్ బ్లూ కలర్ ఉంది, మాకు ఈ కలర్ అయితే నచ్చేసింది. మేము తీసుకున్నది వచ్చేసి అమెజాన్లో తీసుకున్నాము. ఆఫర్స్ ఉన్నాయి కదా, మొన్న అప్పుడు తీసుకున్నాం అనమాట. ఇప్పుడు అప్లై చేస్తున్నాను. లైక్ చేసేయండి.